काशीनगर ब्लॉक अंतर्गत के सीतापुर ग्राम पंचायत अधीन थिबा मिनिगां गुड़ा ग्राम जेउठारे दीर्घदिन हेब प्राय 60 परिवार बसति स्थापन करी आसुछंती। देशर स्वाधीनता पर ठारू एबे पर्यंत मौलिक सुविधा पाइबारु वंचित होई बहु समस्यार सम्मुखीन हेउथिबा अभियोग शुणी सरपंच के तेजेश्वर राव पहुंची समस्या विषय अवगत होई समाधान पाई प्रयास जारी रखिछंती। ग्रामवासी माने सेमानंको समस्या को नहीं बहु थर सरकारंकर द्वारस्थ हेई तांको समस्यार समाधान पाई गुहारी कले सुद्धा सरकार कर्णपात किछि करी नाहांती। विशेष भावे सेही ग्राम को गोटे पक्का रास्ता नथिबारु ग्रामवासी गमनागमन रे बहु असुविधार सम्मुखीन हेउथिबा बेले किछि ग्रामवासींको आजि जाय ना रेशन कार्ड ना आधार कार्ड एमिति कि ग्राम रे सरकारी योजना मध्य ठीक भावे पहुंची पारु नथिबा सरपंच अभियोग करिसंती। सरकारंको एही टाळटुळ नीति रे अतिष्ठ होई ग्रामवासी एकजुट होई अखिल भारत किसान मजदूर सभार जिला संपादक केदार सबरंको उपस्थिति रे समस्त ग्रामवासी एकजुट होई संगठन रे सामिल होइथिबा सूचना मिलिछि। अखिल भारत किसान मजदूर सभार जिला संपादक केदार सबर ग्रामवासींको मुख्य समस्या जहाँकि मुख्य रास्ता सह ग्राम रास्ता को संयोगीकरण करी प्राय 1.5 किलोमीटर रास्ता खूब शीघ्र निर्माण हेबो बोली प्रतिश्रुति देइथिले। ప్రైవేట్ ల్యాండ్ ఉంది కానీ ప్రైవేట్ ల్యాండ్ మనం చేస్తే అవుతుంది అది రూల్ ఉంది మన రోడ్ ఏంటంటే అది కూడా మీ సంఘం తరఫున ఇది అవ్వాలి ఇది మేము చేస్తాం అన్ని చేస్తాము రోడ్ ఫస్ట్ లేదండి రైలు పిల్ల పుడితే క్యాష్ అప్లై చేస్తాను పటాలు పటాలు లేవు చాలా ప్రాబ్లం అవుతాం క్యాష్ సర్టిఫికెట్లు కానీ నిరూపించుకోవడానికి ప్రూఫ్ లేదు క్యాష్ చదువుకోవడం కానీ ఏ ఒక ఎస్టీ అనే ఒక రిజర్వేషన్ చేయాలని కూడా ప్రూఫ్ దానికి నానా తలంగాలు బట్టి మేము కూడా సర్టిఫికెట్ చేస్తున్నాం ఎస్టీ అనే ప్రూఫ్ లేదు అది ప్రాబ్లం నేను రోడ్డు ఇబ్బంది పడుతున్నాం అన్ని చేస్తామా మీరు ఒకటి నేను మీ సర్పంచ్ గారు ఐదు చెప్తాడు మీరు సంఘంలో కలందు సార్ కూడా సర్పంచ్ గారు కూడా సంఘం విషయం చాలా తెలుసు అది మీరు కొత్తగా ఇప్పుడు వచ్చారు కాబట్టి మీరు ఫస్ట్ 2-3 మీటింగ్లో మీరు అటెండ్ చేయండి 2-3 మీటింగ్లో మీ ఊరు పెడదామా అయితే నెక్స్ట్ మీటింగ్ పెడితే ప్రతి ఊరు 2-3 పిలిపించేది మా అప్పుడే మనం డిసైడ్ చేస్తాం అన్నమాట రోడ్డు ఎప్పుడు చేస్తాం మీరు కలెక్టర్ గారు వస్తారు ఇక్కడ ఊరు అంటే మినిమం కూడా అంటే అక్కడ ఉంటాయి లేకపోతే అలా మన ఎక్స్ట్రా కూడా ఇక్కడ गांव వచ్చి ఇక్కడ రోడ్డు మీ ఊళ్ళే జాడి రోడ్డు ఊళ్ళేసే కోయి మీద ఎక్కేస్తున్నారు అయితే ఇది ఉంది అయితే నేను మీరు నేను చెప్తున్నానంటే మీ యొక్క సంఘం లాగా ఉండాలి మేబీ ఇప్పుడు ఇంచుమించు సర్పంచ్ గారు తెలుసు మాకు సంఘం ఉంది మా సంఘం పేరు అఖిల భారతీయ కిసాన్ మజదూర్ సంఘం అన్నమాట అఖిల భారత కిసాన్ మజదూర్ సంఘం అంటే